얘나 제주도 잘 가자. 비행기 잘 타자. 알았지? 얘나 제주도 가요. 안녕. 할아버지 좀 이따 봐요. 안녕. 얘나는 관심이 없겠지. 이제 그냥 자고 싶겠지. 엄마 아빠 힘들어 죽겠지. 아예 관심이 없지. 아가씨, 아가씨, 여행 가는데 설레지도 않아? 그냥 뽀로로에만 관심이 많은 거야 지금? 아빠도 안 해줘. 혼자 다 먹어. 욕심쟁이야. 여기 뭐 있어? 신발 지퍼 있지? 비행기를 잘 탈 수 있을까 걱정이라고. 넌 아무 걱정이 없지 지금? 졸리지 그냥? 오빠는 걱정이 되는데 어떡하지? 여기서 잠들어 버리다. 어떡해, 한복판에서 잠들었어. 비행기 타지도 못했는데. 힘들어. 큰일 났다. 일단은 다행이죠. 얘나 자요. 어떻게 이렇게 시끄러운데 잘 자요? 좀 늦었나 보네. 제주도에서 봐요. 여기 어디? 얘나 더웠지? 너무 더워. 얘나 울었대요. 얘나 여기 봐봐. 저기 뭐야? 구름이네, 구름. 우와. 얘나 구름 이뻐? 구름. 응. 다들 조심히 가세요. 제주도에 도착을 했습니다. 재밌게 놀다 할게요. 얘나 귤 왜 들고 왔어? 그게? 비행기 온다. 얘나 손바닥도 인식하나 봐. 우와. 얘나 맛있는 거 먹어야겠다. 그치? 얘나 왜 울었어? 왜 또 쳐다보니? 왜 울면서 왜 쳐다봐? 아이고, 걷기가 힘들었어. 다 울리고. 이게 뭐야 이게? 얘나 반짝반짝. 여기 봐봐 앞에 반짝반짝. 야, 놀러와서 엄청 많이 먹네. 우리는 맥주에 철수랑 선생이랑 꼭 같이 가고 싶어. 또 해? 알았어. 얘가 어디 갔죠? 얘가 어디 갔어? 얘가 어디 갔어? 까꿍.